హాయ్, వెల్కమ్ టు సంహిత కలెక్షన్స్. ఇప్పుడు మనం చూస్తున్న కలెక్షన్ వచ్చేసి ప్యూర్ కంచి బోర్డర్ కలంకారీ శారీస్ అండి. క్లాత్ కానీ కలర్ కాంబినేషన్ కానీ ఎక్సలెంట్గా ఉంటాయి. అన్ని వెజిటేబుల్ కలర్స్ అండి. డైయింగ్ ఫీల్ అయితే చాలా బాగుంటుంది. ఇంకా మీకు ఏమైనా ఎంక్వైరీస్ కావాలి అంటే స్క్రీన్ పైన నెంబర్ ఇస్తానండి, దానికి కాల్ చేసి కనుక్కోవచ్చు. వాట్సాప్ త్రూ ఆర్డర్ పెట్టుకోవచ్చు. మీకు ఇంకా డౌట్స్ ఏమన్నా ఉంటే ఫోన్ అయినా చేయొచ్చండి. ప్రైస్ వచ్చేసి 2400. మీకు కానీ నా వీడియో కానీ మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ అండ్ షేర్, సబ్స్క్రైబ్ అండి. ప్లీజ్ అండి, మీరు సబ్స్క్రైబ్ చేస్తేనే ఇంకా మంచి మంచి కలెక్షన్స్ కానీ వీడియోస్ కానీ తీయగలండి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, ప్లీజ్ లైక్ చేయండి. థ్యాంక్ యూ సో మచ్ అండి. బాయ్ బాయ్.